จมเรียบสู้บองฟอนอมปูมิงตังอ๊อกนี้ยาจะเรียบสู้อมปูมิงตาเลยบองฟอนน้อยเมินนองเมินนองเซ็งย้อมแบบคล้ายอ๋อจะเรียบสู้อมปูมิงโอ้ยหลักช้านะอะไรจะเรียบสู้สะอาดมั้ยจะเรียบสู้อมปูมิงตาเลยตังอ๊อกนี้โอ้ดอกก่อนองเอามาแบบนองเตี้ยได้อมกําปูน่ะนองบ่ได้เนี่ยอมปูมีตายเยอะๆเนาะอมปูมีโอ้ยเนาะลองแซ่ๆจะมาตาเหมือนเต้นโอ้ตามาโอ้ยฉราดนะฉราดไม่กวนอาดหยำฉราดไม่กวนอาดหยำแค่หยำแค่หยำอืมฉันสั่งไอ้อ่ะแค่หยำน้ำเรนน้องน่ะลูกวิ่งจะทำยังไงอ่ะអត់ទៅចុះទេអូអត់ទៅចុះទេចាព្រឹកនេះបងប្អូនខ្ញុំអាំងត្រីអណ្ដៃមួយញ៉ាំជាមួយនឹងផ្អកកំពឹសហើយមួយមុខទៀតចាំខ្ញុំបង្ហាញបងប្អូនចាមួយមុខទៀតនេះខ្ញុំស្ងោជ្រក់ក្បាលត្រីដៀបបងប្អូនស្ងោជ្រក់ក្បាលត្រីដៀបនេះខ្ញុំទុំលាងវាបាន4ទឹកទេខ្ញុំនៅត្រាំវាជាមួយអំបិលទុំម្ដងទៀតដើម្បីឲ្យវាអស់រំអិលនឹងឈាមអីចឹងណាពេលយើងស្ងោទៅវាអត់ឆ្អាបស្ងោជ្រក់ណាឥឡូវនេះខ្ញុំយកត្រីម្ដាយហ្នឹងទៅអាំងមុនចាហើយក្បាលត្រីនេះបងប្អូនខ្ញុំលាងវាតតទឹកថ្លាបែបនេះបាទខ្ញុំឈប់លាងទឹកថ្លាលើវាឆ្អាបចឹងណាក្បាលត្រីស្ពក់មួយក្បាលត្រីដៀបមួយធំមែនទេនេះចិត្តតែសាច់ឥឡូវស្ងោជ្រក់ម្ដងហើយយើងដាក់ជាមួយអង្ករចឹងណាចានេះជាគ្រឿងស្ងោជ្រក់ក្បាលត្រីដៀបរបស់ខ្ញុំបងប្អូនមានកលស្លឹកគ្រៃរំដេងហើយស្លឹកក្រូចសើចតែមិនអត់តាន់ទឹកបេះទេនៅដើមមានអញ្ចឹងណាហើយមានម្ទេសមានជីក្រហមជីវែងស្លឹកខ្ទឹមចាហើយជាមួយនឹងអង្ករបន្តិចចានេះក្បាលត្រីយើងពីរធំមួយតូចមួយចាឥឡូវខ្ញុំចាប់ដើមលេងផ្អកកំពឹសខ្ញុំដាក់ស្ករជាមួយនឹងប៊ីចេងចូលផ្អកកំពឹសកន្លែងគាត់នឹងឆ្ងាញ់ណាបងប្អូនហើយខែនេះហ៎សម្បូរផ្អកកំពឹសហ៎បងប្អូនចង់ញ៉ាំអីនេះអូយបាត់ដបងឆ្ងាញ់ហ្មងផ្អកកំពឹសណាផ្អកកំពឹសឆ្ងាញ់កាលណាកំពឹសនឹងតុនណាបងប្អូនសបកវាអីអត់រឹងទេហើយគាត់ធ្វើខ្ញុំញ៉ាំអត់ដែរឈឺពោះហ៎ខ្ញុំពេញតែគាត់នឹងឯងខុសពីគាត់ខ្ញុំមកពេញហ៎ព្រោះឲ្យធ្លាប់ពលទៅរែកផងក្អួតផងដល់ពេលកន្លែងគាត់នេះគាត់ធ្វើល្អក៏លក់តាមរដូវអញ្ចឹងណាបងប្អូនដល់ខែមានត្រីប្រៃក៏លក់ត្រីប្រៃអញ្ចឹងទៅមានផ្អកកំពឹសក៏ធ្វើផ្អកកំពឹសអញ្ចឹងទៅហើយនឹងផ្អកកូនត្រីហើយនេះខ្ញុំលេងជាមួយនឹងខ្ទឹមក្រហមម្ទេសចាហើយប្រហែលជាបន្ថែមជាមួយនឹងជីបន្តិចដែរបើសិនជាវាស្ទើរជូរច្របាច់ក្រូចឆ្មារឬក៏ឲ្យក្តំអំពិលយើងហាន់វាចំណិតស្ដើងស្ដើងក៏ឆ្ងាញ់ដែរចាឥឡូវខ្ញុំដាក់ចូលញ៉ាំតែប្តីខ្ញុំអត់នៅផ្ទះទេប្រហែលជាមកហូបឆ្អិនមកគាត់មកដល់នៅទៅហ៎ព្រោះអីមានបងប្អូនក៏សួរច្រើនថាអូនរងថ្ងៃធ្វើការអីគេតែពេលចឹងទៅខ្ញុំអត់ដែរបានប្រាប់អ្នកខ្លះក៏ខ្ញុំបានប្រាប់គាត់ចឹងណាប្តីខ្ញុំគាត់គឺជាជាងថតនៅតាមរោងការឬក៏រោងបន់អីចឹងណាហើយរដូវនេះគេវេនបន់អីចឹងណាបងប្អូនចឹងគេជួយយើងទៅថតហើយអញ្ចឹងព្រឹកនេះប្រហែលជាលោកឆ្លងហើយគាត់ជាជាងកាមេរ៉ាបងប្អូននេះហើយដល់ពេលអញ្ចឹងទៅខ្ញុំនៅផ្ទះក៏ខ្ញុំឆ្លៀតថតវីដេអូដល់ខ្លួនឯងអញ្ចឹងណាកុំឲ្យខាតកុំឲ្យដាច់ភាកហើយខ្ញុំអរគុណពុកម៉ែបងប្អូនទាំងអស់គ្នាសម្រាប់ការស្រឡាញ់និងការចូលចិត្តក្រុមគ្រួសារខ្ញុំខ្ញុំអរគុណមែនទែនខ្ញុំហាន់ម្ទេសដាក់បើបងប្អូនអត់សូវប្រកែម្ទេសទេដាក់តែមួយក្រាប់ពីរអីបានហើយតែបើដូចខ្ញុំខ្ញុំចូលចិត្តហ៎ខ្ញុំនេះម្ទេសខ្ញុំនៅសក់3ក្រាប់ឥឡូវខ្ញុំទៅរួមមើលនឹងដាវផ្សេងម្ទេសអាចសាត់ខ្ញុំណាដាក់មួយផ្អកកំពឹសត្រូវគ្នាជាងចាមានទៅណាធ្វើម្ហូបមកគឺស្មានខ្ញុំទៅណាថ្ងៃនេះថ្ងៃទឹកកូនខ្ញុំមករៀនបងប្អូនភ្លៀងរាល់ថ្ងៃឥឡូវទឹកពេញដងឡើងព្រាបឡើងព្រាបហើយបាក់ដីអស់ហើយមើលអាឥឡូវអាកូនជាមួយមេមេឈ្មោះហ្នឹងមើលអត់ដឹងទេបងប្អូនប៉ាន់គ្នាសំមិនយកពងបាន5ទៀតហើយទឹកឡើងពេញដងបាក់ដីអស់ហើយបងប្អូនមកបាក់ខ្ទេចមើលអាខាងនេះខាងនេះបងប្អូនដឹងអត់ដីកន្លែងនេះហ៎មិនមែនយើងមានស្រាច់ឬក៏យើងជួលគេរែកទេណាប្តីខ្ញុំទិញដីប៉ុណ្ណឹងដូចជា2ឡានទៅ3ឡានរែកខ្លួនឯងរែកនឹងបកគីចាក់ខ្លួនឯងហ្មងឥឡូវបាក់ខ្ទេចបើយើងជួលគេថ្លៃហ៎
ให้บะซึ่งจีลานกิโจมาขนมเตยยังเกาะมินจระโจได้ต่อโจปีข้างเก่าให้บะซึ่งจีติดตู้ก็เกี่ยวมาจะเอายังได้จังให้ยังไรคุณไอ้เหมือนไอ้ไรติดเหมือนไรติดแต่แล้วบักติดได้ไม่ซาตาซองคางนี่ได้ใบบกหงมเราเป็นจังตะคางและก่อนโดนคางบองปอนก่อนโดนเราไปยังกระดาษยังปรังจะได้เหยียบบักต่างอ่ะไปขายเพลียงก่อนทาเวตุกตัวบ้านคลาให้นี่มาเตะไอสัตว์โอ้ยล้อมาเลยอันนั้นงานย้ำงานย้ำบองปอนนมบรรจงหรือก็ทว่าดิท่านึกในขนมสำลอมาจูไอจังวิ่งโดยช่วงวิ่งวิ่งอัดโรโดยมาเตะเวงเวงกระหอบกระหอบเมย์มาเตะไอสัตว์นี่ฮะช่วงวิ่งมองมวยแบบมัดมวยแบบมัดต่ายสมจัดได้สำหรับเนี่ยอัดเจย้ำดับมอดดังเงินหลักกระเจี๊ยมองหลักกระน้ำเตะนี่ฮะโอ้ยรอดอลนี่อัดตมตมใช่ฮะไปเดี๋ยวยังอัดใบฮะวิทเลียอยู่ยุติวิทเลียเติร์กขังกร้อมนกมาปิดใบเมฆสาขามแต่อัดสัตว์นี่ฮะละห้องมาดามนี้ฮะยำซองโปรยปีนไปยมอ่ะให้ไปได้ยำกระดาดำนังกราบเบียเตะแล้ววีพลายละอ่อนเหมือนเต้นให้สัตว์วีหลังในละห้องนั่งละห้องเอาเซอร์มินกราบไปบองโอนหายบางเย่ปีกรชมามาพลายนี่ตั้งปีอตอนเฟอร์เตียมอนเฟอร์เตียติดมาพลายในตะปั้นดังไออัดเมียนริทอมทอดตะนาแต่ปงทารดอกจ้าอ้อยให้ดำเกินเตียงพองอัดดังไม่กระนั้นหนึ่งหมองดอกจ้าอยู่กับไรดำไอเซงกับคาเต้กรชมานี่ฮะจ้าเลยนี่มาเตะได้ยมเออใบใหม่ยังบองโอนแล้วยิ่งจะเลี้ยงตึกรู้ใจเนี่ยจ้าดักโจเตียตื้อโอ้ยจะมาไปยังมาไว้นะฉันมอเตียไทยอาจะมวยนังเตยอันใดอังมวยมากันนัดอ่ะได้เต็งมามวยให้ในซองไอ้มนมากันนัดยังได้กำไรละห้องจองคลายกีเตยจะอายก็เป็นใต้ฉันงานยังได้ต้นใส่เรื่องนึงอ่ะจ้าแต่ปันในเตยรู้ดีไรให้อันเลาะได้เตยจะมวยนังต่อกับปื้อคือปอบเปย์เด็กมวยมองต้นปื้อเปย์ยังเทอมห้องอัตนาฉันงานปีกอะไรยังเฟอร์เตยมูลหัดไอ้นาลีจังพลอย no ไม่บังหนูเป็นยังทัวร์มาหอบจังซ้อมแต่ยังพลอยเตะคลายยังนั่งทัวร์มาหอบบัดชงานไม่นัดจ้าบัดชงานไหมบัดปีจามหืมบัดปีจามบัดปีจามสักห้ามเลยบัดชงานบัดบัดจามอุ้ยกลมเรียมหายสลายโอ้ยไพ่ดอเลยเนี่ยไพ่ขายนาฬิกาดาตามจานไพ่เหม็นเต้นบองปอนดังปอกระปื้นนั่งมาจานนั่งมาเนี่ยปีปอนมาคำตันเมินมาเมินไอ้ปีปอนน่ะโอ้ยโจลักกีมอลโอ้ยโจลักกีมอลไอ้เต้ลักกีมอลไอ้วันคล้ายคล้ายอ่ะยังโจปซาทอมดาบ้านไอ้จำบัดรายการตีหลบบ้านเนี่ยบางกี่โจโอเคเมียนน้องเมียนอันละตาเก็บด้ามไว้ตาแง่ไว้ไฮเออไงนะไงไอ้เก๋ไงชอบไงเจ๊ไงชอบไงอ่ะตาให้จองยามาหอบไอ้จองยามาหอบไอ้เก๋ไอ้ทำมาหอบละห้องจองทำหอบละห้องได้ไหมละห้องเนี่ยไปอัมปูมันคนแล้วละห้องไปก็อะไรไอ้จังหมาตะสลอยนะหมาบัดกำร้ายนะจ่าเลยหยุดบองก้นหลักเต้รมเด้หลักกระดูกใส่จ่าเลยยมจับดาวดักองก้อแล้วนี่กระตุกจ่าหายบรรจบมาเตี้ยยมดักอ่ำเบิ้ลนั่งบีเจนโจหายบองโอนหายสงาจุ่ยยมแหวนแดงยมอัครสกอสเต้ยำสแนวเตยยำกำรอดาซอซอจานี่อ่ำบอลติทายต่อมาเตี้ยยำดักบาเตยโชว์
ตรเดียดนี่มวยจองกะลากะโลบงปองดูจีกะลากะโลตรอยกะลากะโลปมเปิลปอมปรามรวยมากะโลกะบาตรเดียดมาเหมือนปรามให้ตรีตัวมวยได้ยังอัดโกเต้หยิบดาวีเอาตามตนาแร่แร่ตามตนาสงาวจังบงปองไปจะอันสับสไลค์ใจด่าก็ช่างจ้าเลยนี่ยมประทามจมูกนักตะไคร้ติดติดจ้าบองโปนอะไรนี่จะอันหายองคอยเยิ้มกระดิกได้ให้กระบาดไตเยิ้มโอ้ยยมเลี้ยงปรังมันติดหลังทลาให้สงาวจะได้ช่วยยังไงกระเปียเนื้อโลทามันไงนี่โลดักดอลอยเกะกันบันนะบองเอาไปจังตะเกมันติดมาหอบเยอะตัววัวต่อก็ทาสบายหลัวดอลเลยอันนี้ตรายังซอแล้วกระดานมะฮอนไอ้นี่ออกกับปื้ดแต่ยังบานเลงบ่ายไหมเนี่ยบ้องโอ้มาเตะไอ้สักเจ้าเตะเยอะบ้องโอ้ทลายดอกกันนวดนั่งไอ้ขาดใบอยู่ไงนั่งไอ้เหมอะตอกยังติดรอแล้วไอ้เถอะมาจะไปกูชิมาแทนหมดถอดอันนี้มาเสร็จแล้วไปแทนวะบ้านไหนงานไหนโอ้ยนี่เขาเมาไหมเอาปลาโจ้สั่งเออเดี๋ยวดีโอเดี๋ยวโอเคเลยจะเรียกสู้อมปูมิงตาเย่ปลาแบบรอเพลมบูปลาหยาบใบเพลมไหมมันนั่งมันแข็งแรงมันหนาระยะเกิดสลบตึกมูตรเงียบบ่โอ้ดับมนเกมนไอเออจอลอแล้วเนี่ยจอดตึกลางเกินเลยเฮียเฮียเมื่อกระทั่งมาคายแบบมวยนี่ไอ้คายดอกจมให้ដល់វាអំទូកវាជាប់គ្នាដែរអំទូក28 29ខែដប់យកយកស្គាល់ត្រីអត់មានឆ្អឹងទេអត់មានឆ្អឹងតិចទេណាអត់ទេយកហីក្រៀមក្រៀមអាហ្នឹងយើងស្លមិនថ្ងៃឯងចេះឆ្អាឆ្អាទៅទុកផលបេះស្លនេះយកនេះបងតុនអូអូស្ងោក្បាលត្រីៀបឆ្ងាញ់ណាไตรนึงตรอจมูกไตรได้นึงหมดไตรอั้งดาปีตลอดดังหล่อไอ้ติงกับบาไตรชาวสวยไปเราอู้ช่างงานนี่มั้งโอ้เหมือนจะเอาดิ้นโอ้ยแบบเอาเลยทำไงติทานเรียนมาตัดโจ้ไว้บองสลาได้เมือนบองแต่งมาบองเลยสาวใช่ไหมเรียนกับมอใจเรียนใจเหรอปลึกไม้ยังมอตอนเอาดียาใส่เอาเลยเอาดียาใส่เอาให้การดาอูดก็ได้ใส่ลงไอ้นั่นเลยเอาดียาใส่เอาจังแจ๊ดแต่ดียาน่ะนั่นเลยอาแจ๊ดเต้ดังครูน่ะดังครูน่ะอาดังเตี๋ยโอ้จังไอ้ต้นเฟยนั่นไงชูชูใช่ไหมไอ้ไม่ได้จะตอนไงเบ่งนมไอ้บังโป้งนมไงไงตีดอกปีปรางนี่เดี๋ยวเบ่งนมเบ่งนมอันซองเบ่งนมอันซองไม่ไม่ยำเนี่ยตีอยู่บ้านไม่ก่อนเนี่ยเบ่งยำอัดแช่ไว้ยี่บังโป้งนะอัดแช่ส่วนเอาเห็นสางไข่โขนไข่โลโว่ใบเป็นชิ้นนางตึงนี่อะไรใส ăn con gì để sẽ cho hồ lê rồi ok ลาเป็นมาเรียนเต้แกเอาล้างคือล้างไง
ริยาลังถนัดคนไอริยาทอมเชียงคนไอคนไอจะเรียนมวยริยาไม่กระทนี้จังเรียนมวยริยาเก่าเลยบ่เรียนมวยริยาน่ะเลยไออัดแช่ใส่ก่อนริยาจุยละหดคนไอเปล่งเรียนเด้อเอามาง้ำปีเนี่ยกำลังเป็นกาแฟสาทไหมเตรียมตอนไงได้ตอนไงได้ทำไงมันเป็นกาแฟง้ำแบบทำไอปลาได้เยอะส่งบังโอ้ยน้องตื่นกระเอาเพลแล้วจบจมูกโกนโกนน้องไอ้โกนโกนไอ้โกนโกนกันละมามาโกนโกนน้องปีเนี่ยก้นเปิดโดยขณีบายยืดไม่เอาลิจังยืดตัวขณีย์ปวดบายฉลาดจิบายฉลาดไปจิโอ้ยเงาใจไงนั่นลิยำยำใส่ใจก่อนมันจะอังได้ยำอ่ะปาปายำให้ปาปายโซ่ตัวมาตัวอ่ะปาจะเต็มกาแฟแบบไม่ตามยำกาแฟញ៉ាំកាហ្វេចេះញ៉ាំតែកាហ្វេទឹកកកអត់ចេះញ៉ាំកាហ្វេដោះគោក្តៅទេគោក្តៅអូវិញម៉ែមកខំទៅខំអីញ៉ាំចេះឆ្ងាញ់ចូលដល់ពេលណាលីទៅរៀនមានមិត្តភក្តិច្រើនអត់ไม่มันเนี่ยให้ชั่วโมงอีกครั้งมุดคุยเชิงนาตาจ้าลิงออคลาคลาสโซคลาคลาสเมาจะเหลือไอ้โซกับขมายขมายมาได้โอ้ยเอาแต่เคยโกนเกสโซโซสลายโกนเกยอะก่อนมุดหลุดมองหรอก่อนหลังทำให้จ้าหิดงานลงท้องหนักซอสนาลิเอาคนคงเกสรสลันนาลิจอมซอได้อยู่อ่ะจอมซออยู่อ่ะมันยังดักใบจำตัวซอจำไม่เอาเคลียร์กระดาษกับน้ำจอกซอกไอ้ยำมันอ่อนต้องเฉลี่ยเลยอมปูเมงจ้าจังวีดีโอยำแค่นั้นก็มีแต่ปันนึงก้นบองโอนอมปูเมงถึงอ่ะคณี